आमर कौशल माटी कलाकार मन को देखबार लगे आमर कौशल टीवी के सब्सक्राइब करो। आर गोटे कथा काना बाहला काना कला काना नहीं कला बोलथुबे सबु पचक लुकाबो निजर नागा जातकुल नि लुकाबो नहीं लुकाबो रे बाबू जधीर भी लुकाबो केनता है की रहे कर मारू छन तमे थरे लुकाई दिलो जे तुमको आखु डे की राई दी मते हवा की रा जे लुका से ता के कहमा हां मोर ना होचे चेतन सार बनपड़ा मोर घर हैं ऊपर बहल गाथी डोन ना जो जो पेन गई नहीं नॉट डर जेथि में गौर लोग गाटा मोर बनपड़ा और गुरु हुचन मोर अभिमन्यु मेहर सती घाटा तांकर घर अच्छा छाड़ी दे बाबू अरे समलपुरी के टंगाटे पुराण साथर के ठेंगाटे बस बस एते मां बुहेन आज्ञा माने बसिछन हमर गुरुजन पितृतुल्य आज्ञा माने भी बइछ बस इने काना गई करी सुना मागे कहि करी सुनामा इना हां पुराण शास्त्र सुनामा हेंदा करमा अच्छा रामायण बोली भी चारटा अक्षर अछि भागवत बोली भी चारटा अक्षर अछि रामायण के किए लिखि दिले सर्वप्रथम रे किए पढी थिले सर्वप्रथम रे किए सुनी थिले के सुनी दिला अन्य जगह के जाईकरी वाल्मीकि महामुनि हैं रामायण के लिखि दिले कोनोसी लुकर तो गमनागमन नि थाई संगे किए गमन करथिला जे पढिथिला के गमन करथिला पवन एका जाईथिले पवन ताके पढिथिले अच्छा हनुमान ताके श्रवण करथिले रामायण जन चारटा अक्षर अछि सेति मने का काना रामा बोले हुचन सीता माता यण माने होचे कहानी बा कथा सीता मातांगर कहानी सब रामायण भितरे ई मुर्सु से मुर्सा तक पाबो बाबू अच्छा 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 ए बाबू हेटा तो कहसन राम मारले रावण के दुई लुकर पूजा नै न कृष्ण मारले कंस के तांकर भी दुई लोक पूजा नहीं न ए बाबरे किंतु दुर्गा माता महिषासुर के गुडे असुरटे महिषासुर गुडे राक्षस है अच्छा से राक्षस के हमें कहला जे पूजा करछा दुर्गा माता के मिसई करी तार कारण का गाना तार कारण गाना कहला जे महिषासुर भी पूजा पहला कह का से लागे मोय जानि छाना बे कहू छे राधा आइले कहमी बस हेबा रामायण भितर पदे कहि देखमी बस अरे घोर अंधकार अर्धनिशी पूर्णिमा दिने एकादशी विधवा नारी रजवती बने बुलई तारपति सिंदूर थिला ता कपाले विधवा हैला केते बेली आर तुई कोलु जेंता तोर मा कला हेंता मुई नी गले तोर भाई नी मोचे मुई करमी केंता बापर मरण पुअर दशा सेई दिन मा वंदना बसा इटा हो जे रामायण कथा इटा रामायण कथा भागवत बोलथिनी भागवत भी चारटा अक्षर अछि इने भी पुराणिक आज्ञा माने अछर भागवत के लिखिथि के लिखिथिला मूल भागवत जेंटा कि संस्कृत भाषा रे तैयार हेतिला ताहंकु व्यासदेव लिखिथिले ओडिया भाषा रे जेंटा कि अनुवाद हेचे जगन्नाथ दास सरला दास कृष्ण दास बलराम दास जसवंत दास मध्य लिखिछ अच्छा बहुत कवि लिखिछ केंटा ओडिया भाषा रे अच्छा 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 हेले भागवत बोले काना हारे होचे भाव गरे होचे ज्ञान बरे होचे ब्रह्म तोरे होचे तत्व अच्छा से अट्टा जिनिस भागवत भितरे पूरी करी अछि बाबू तहले पहला श्लोक काना लिखले नारायण नमस्कृतं नर चैवं नरोत्तमं देवी सरस्वती व्यासं ततय मुदिरयेत् मूकं करोति वाचालं पंगुलंगयते गिरि जत्कृपा तमहं वंदे परमानंद माधव आओ धने आज्ञा पुराण के चलनो एते बेलु बस ठीक अच्छे बाबू पुराण के चलो नमो नरसिंह चरण अरे दे चिरी दे अनादि परम कारण दे चापी दे अरे गोविंद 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 दे टेकी दे अरे जे राम श्री राम जे राम दे छाड़ी दे काना बेटा एरा रामायण और भागवत तोर बुआ रामायण भागवत पढु सोलाइटा कहला हां गोविंद गोविंद दे टेकी दे अनादि परम कारण दे चाकी दे चापी दे एटा भागवत चापी दे हां नहीं से काना बुझा जा पुराण कथा नहीं से बुझा देखो अब धने हां 56 कोटी जीव जंतु भितरे सर्वश्रेष्ठ जीवटा होजे मानव जीव हां मानव जीव हां है 56 कोटी जीव जंतु भितरे सर्वश्रेष्ठ जीवटा होजे मानव जीव हां मनुष्य जन्म जधि भी पाइथिबो पाठ शास्त्र अखरे दुई अखर नहीं पल्लो महाप्रभु महादेव पूजाटे नहीं कलो बस बस कि पांच लुके बसगुरी लोकटे नहीं हेलो चाणक्य रे गुटे श्लोक अछि बा का बोले जेंटा कहि बुझामी आगे हैं का बोले अच्छे अविद्या जीवनम शून्यम दिक् शून्य हीन बांधव पुत्र हीनम गृह शून्यम सर्व शून्यम दरिद्रता संस्कृत गुटे श्लोक अच्छे का बोले विद्वम तम च नृपतितम च नैव तुल्यम कदाचनम स्वदेशे पूज्यते राजा विद्वान सर्वत्र पूज्यते श्लोकर पयार के छाड़ी दियो आहा श्री सत्य जुगरे नृसिंह अवतारे माइल हिरण्य कशी नारायण नमोई नृसिंह चरण दे चिर दे बोलथिनी तो नमोई नृसिंह चिरणी दे चिरी दे बोलथिनी आहा श्री सत्य जुगरे नृसिंह अवतारे माइल हिरण्य कशी नारायण माइल हिरण्य कशी प्रहल्लादे कराइल राजा भक्त प्रहल्लादे कराइल राजा महिभार कुश्वासी नारायण महिभार कुश सत्य जुगर कथा
আরে মনুষ্যর চারি চুপড়ি কলে কাহলা লাভটে পাবু কাଣା পাবু ভগবান মহাপ্রভুর চারি চুপড়ি কহ ভগবান গুণ গান কর মোলা বেলকে হেলে কিছু না কিছু মুক্তি ଅଛି অবধানে ওই সত্য যুগে ভগবান কর না থিলা হিরণ্যক হ্যাঁ রাক্ষাসর না থিলা হিরণ্যক হ্যাঁ। ভগবান কর না থিলা নরসিংহ হ্যাঁ। ত্রেতয়া যুগে ভগবান কর না থিলা শ্রীরাম হ্যাঁ। রাক্ষাসর না থিলা রাবণ আচ্ছা। দ্বাপর যুগে ভগবান কর না থিলা কৃষ্ণ হ্যাঁ। রাক্ষাসর না থিলা কংস হ্যাঁ। কলি যুগে গুটে গুটে অক্ষরে অছন কানা কলি যুগে গুটে অক্ষরে ভগবান কর না কেন কানা থিলা ওং হ্যাঁ ওঙ্কার স্বামী হচ্ছেন কলি যুগর ভগবান আচ্ছা রাক্ষাস বি গুটে অক্ষরে আছে কেন না সেটা কিয়ে মু হ্যাঁ মু যে বলবা মুই সে পড়বা মুই বলবা। লাগি গাঁ চলুছে মুই সবু ওড়িয়া দউছে মুই সব মনু নেলে জাগির খেসন হ্যাঁ। যে মুখরে মুখ উচ্চারণ করবা হ্যাঁ। মুখার শব্দ হ্যাঁ। সে হচ্ছে কলিযুগর রাক্ষস আচ্ছা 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 নমো নরসিংহ চরণ দে চিরি বলছিনি হ্যাঁ আরে গোবিন্দ গোবিন্দ দে টেকি দে ছাড়ি দে ছাড়ি দাও গোবিন্দ গোবিন্দ দে টেকি দে হেটা ছাড়ি দে হ্যাঁ হ্যাঁ নরসিংহ অবতারে কাহাকে মারিଥିଲେ কাহাকে এ হিরণ্যক কেন্দা বর পাইছিলা জানিছ কেনতা বর ঘরে নি মরে কি দুয়ারে নি মরে তলে নি মরে কি উপরে নি মরে নর নি মারি পারি কি নারী নি মারি পারে অস্ত্রথি নি মরে কি শস্ত্রথি নি মরে দিন বেলিয়া নি মরে কি রাত বেলিয়া নি মরে হ্যাঁ। আরে ঘরে নেছে কি দুয়ারে নেছে তাঙ্কর দুয়ার বন্ধ নিকে নেইছিলি হ্যাঁ। তাঙ্কর পাত তলে নেছে কি মুড উপরে শোই নেইছে হ্যাঁ। তাঙ্কর কুলে শোইছিলি হ্যাঁ। নর নিছে কি নারী নিছে হ্যাঁ। দেহটা ଥିଲା নর অবতার হ্যাঁ। মুখ ଥିଲା বনরাজ সিଂহবত হ্যাঁ। ତାହାଙ୍କୁ ନଖେ ଚିରିଥିଲେ ଆଚ୍ଛା, ନମୋ ଆଚ୍ଛା। ନରସିଂହ ଚରଣ ଦେ ଚିରି ଦେବ আচ্ছা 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 ভ্যাকসিন দাও थोड़ा मजा में क्लियर है अरे गोविंद गोविंद दे टकी दे ହେଟା हाँ ଏକାଦଶ ସ୍କନ୍ଧ ଭାଗବତ ପହିଲା ପହିଲା ଲେଖା ଅଛି का बोली গোবিন্দ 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 পদু গলুছি মকরন্দ সে মকরন্দ পান করি হেলে তরিবে ব্রজনারী हाँ হ্যাঁ তিনটা গোবিন্দকে গুটে জায়গায় কাহলা যে কবি মানে লিখিছ का हला जे সে গোবিন্দ মানে কিଏ কিଏ हाँ হ্যাঁ আজ্ঞା কহুଥିଲେ हाँ কলি যুগে ভগবান বি গুটে অছন গুটে অক্ষরে বলছন রাক্ষস বি অছন हाँ হ্যাঁ সৎ কথা বাবু হ্যাঁ ভাগবত চারটা জীবর না আছে हाँ হ্যাঁ ভারে ভালু গরে গধ বরে বলদ हाँ তো অক্ষরে গুটে জীবন না কেনা का ना सटा সেটা তুই মুয়া तू यार मैं ଆମେ ମନୁଷ ମାନେ ଜାଣି ପଶୁ କି ନି हाँ ଆମେ ଜାଣି ଜାଣି କରି ଖରାପ କାମ ମାନେ କରୁଛା हमें गुटे भी जीव बस ହେ ଆମେ ବି ଗୋଟେ ଜୀବ କି ନି ତୁଇ ବାସ୍, ବି ଆଉ ବାସ୍। ମୁଇ ବି ହଁ। ଆମେ ହଉଛୁ ଗୋଟେ ଜୀବ ଚାରି ଗୁଡିଆ ଜୀବ ଆଚ୍ଛା, ଆଚ୍ଛା, ଆଚ୍ଛା। ପଶୁ କର୍ମ କରୁଛୁ ବୋଲିକରି ସେନ୍ତା ନାଁଟେ ପାଇଛୁ अच्छा अच्छा ହେବା हाँ ଆହା ପ୍ରଥମ ଗୋବିନ୍ଦ ନିଜ ମାତା ପିତା ଦ୍ୱିତୀୟ ଗୋବିନ୍ଦ ଗୁରୁ ପ୍ରଥମ ଗୋବିନ୍ଦ ନିଜ ମାତା ପିତା ଦ୍ୱିତୀୟ ଗୋବିନ୍ଦ ଗୁରୁ ତୃତୀୟ ଗୋବିନ୍ଦ ବୁଝାଇ କହୁଛି ଆହା ତୃତୀୟ ଗୋବିନ୍ଦ ବୁଝାଇ କହୁଛି ହି ଜ୍ଞାନମୟ କଳ୍ପ ତରୁ ଢୁଲିଆ ବାବୁ ଇ ଦାରୁ ବ୍ରହ୍ମ ମହାମେରୁ ଅବଧାନେ ଆକେ ଗତି କର୍ମା बस आके चलो ଆମେ ଗୌର ମୌର ହଉର ଜାତି ନାଇଁ ଜାନୁ ଭାଇ କି ଆମେ ଗୌର ମୌର ହଉର ଜାତି ନାଇଁ ଜାନୁ ଭାଇ କି ଆରେ ଗାଈକୁ ଛାନିନ ବାଛୁରୀ ବାନିନ ଛିରି ଘିଚୁ ପିଚ୍ ପିଚ୍ ଆମେ ଗୌର ମୌର ହଉର ଜାତି ନାଇଁ ଜାନୁ ଭାଇ କି কেনতা আছে আরে সকাল পাইলে গায়ে দুহি গলে গুহাল করে লিচ পিচ সকাল পাইলে গায়ে দুহি গলে গুহাল করে লিচ পিচ খাইবা পিଇବା শুইবা ছড়া সব কথার তো মিচ आहो धने আজ্ঞা तमे जे सकालु गोहाल के गुरस धोई जासो जे केन पैसन रे बसो केनता गुरस धोइसो तार एक्शन टिका बार कथा অবধানে हां ইনা অশিক্ষিত লোক নাই নপরে বলছে মই ইনা শিক্ষিত আজ্ঞা মানে অছন পণ্ডিত আজ্ঞা মানে কলাকার আজ্ঞা মানে বি অছ হ্যাঁ। ইনা বতাবার কে নি পড়ে का हला সমস্ত আজ্ঞা মানে মা বহিন ঠানু চিনিছ भूली गले नबो এ বাবু हां আমার গৌড় লোক মনকু অধম লোক 80 বর্ষ বুদ্ধি পাইলে হরল কোকে সোনা পিন্ধিলে বলছ হ্যাঁ। কা করি का गले তার গুটে পদটে আছে का पद আজ্ঞা মনকর কথা বি কহিবি हां আমি তেলি हां তেলি আজ্ঞা ঘর মনকর তাকে কথা বি কহিবি हां
ঘরে ন রহন্তি গৌড়ে বড় অধম জাতি ঘেণী বচ্ছা বৃন্দ বালকে বনে কাটন্তি নীতি আরে বারুণা বন্তরে গাই চরুଅଛି ঢেଙ୍କାନାଳରେ ବାଛୁରୀ ଦ୍ୱାରିକାପୁରରେ ଶିଙ୍କୁଲି ଝୁଲୁଛି ଆଣି ଦିଅ ରାଧା ଗୋରୀ ଆଚ୍ଛା। ଦିନେ କୃଷ୍ଣ ଭଗବାନ ନିଜେ ଗାଏ ଧନ୍ଦ କରିଥିଲେ ରାଧା ଦେଖିଲେ ଆର କାଣା କହିଥିଲେ କାଣା କହିଲେ ଦେଖରେ ସୟନୀ ସୟନୀ 1 2 3 4 କି 6 ନୟନ 10 ଚରଣ 3 ମୁଣ୍ଡ ବନ ମାଲିକି ଆମେ ଗୌଡ଼ ଲୋକ ମାନେ ଅଧମ ଲୋକ କେନ୍ତା କରି ହେଇତିନୁ সৎ কথা বাবু আগর কালর গৌর মানে হুদা হুদা গায়ে রখুলে গায়ে ছুয়া জন্ম করবা কি নাই করবা গায়ে বাঁধুলে গুহালে তো দামর ছুয়াকে ঢুকুলে ঢেকি সালে আচ্ছা মা মা বলি ছুয়া যেতে বি লড়ু থাউ মার পাকে নি নউথে কা করে নি নউথে গুরস সব পি দেবা বলি করি হ্যাঁ গৌর মানে গুরস কে মহাল লুভিয়া যে গুরস পি দেবা বলি নি নউথে হেতি লাগি গৌর মানকু অধম লোক বলছ আচ্ছা সৎ কথা মধ্য মণ্ডলে 56 কোটি জীবজন্তু অছন 52 কোটি ভণ্ডার আছে 33 কোটি দেবতা অছন কোনসি মা মানে যদি বি ছুয়া জন্ম করছন ছুয়া খানা পিনা নাই করি জানবার তো চালি বুলি নাই পারবার তো কোনসি মা ছুয়া কে ছাড়ি করি নি রহি পারে রে বাবা কা হলাজি হেলে কলি যুগে মা মানে রহি পারুছন কেনতা ছুয়া কে সই দেবে খটা ছুয়া ছটকি ছটকি মরুথবা বিজলি ঘর ভিতরে বসি ড্রেসিং টেবুল চেহারা ছোট থবা মানে পুরি হউথবা ঘরে শাশ দিবা কি শ্বশুর দিবা যে বহকে কথা বতে কহি নেবা কা বলি আগো মা বাবু ভুকা হেলা নাকি সুসে হেলা খই দিকে পেই দে বলে কা বলবা জানছো কা বলবা 1 মিনিট বি লেট করে বুঢ়ার উপর কে সড়ন উত্তর ফিরে দেবা কা বলি ফিরাবা হেটা মাটি থেকে কাচরটা যে ফাটি ଯିବା কি উতরি ଯିবা ছুয়া লড়ু যে পুরো চিরবা বলবা দেখলা বেলকে ছুয়া ভুকা সেটকে মরুথবা আচ্ছা আমর এই গাঁরে নি হউথবা কানা গো দেখিଛୁ শাশ করু তো যে মা ঘর কে মেহাজি ভাজি তা উপাস করি যাউছে তার ডেজলিং দেখি নি পারু এ বড় ডেজলিং বলা তুমি তো হিরো হোন্ডা গাড়ি ছাতি ফুলে করে বসতিব তোমার বুয়া ঘেন দেলা বাগির চতুর দিয়া গাড়ি থি পজাটা যেন বসিতিবে ম্যাডাম ছুয়ার গোড় ঝুলু দুবা গুটিয়াডা মুড ঝুলু দুবা গুটিয়াডা বাস ছুয়া কে কি পচরউছে জানতা যেন খাকা উলে দুবা বেগুনাটে মেহাজি সাতথর সলবো বনে সলগা বাহাদি পয়সা থিসি আর পয়সা থিবা কি আরে মনুষ পিলা মেহাজি কে পয়সা ধরে করবারে পয়সা থিসি আমি তো মনুষ পিলা মানে গুটে প্যান্ট শার্ট পিনলে লক্ষ লক্ষ টাকা রহি যাবা মেহাজি কে খাকা উলে করব পয়সা কানা থিসি এড়কি দর্পণটে থিবা 10 টঙ্কিয়া পাউডরটে থিবা আর ফটা লিপস্টিক তে থিবা কা করবাগে এটা বাটা কাটা চেহারা সাজাবার লাগে আচ্ছা আচ্ছা আরে গ্যাস তোরে চারটা ছির আছে বাস পয়লা গুটে ছিরকে দহন বলে কাহাকে দিয়া যায় কাহাকে দিয়া আসি ঘরে ত্রি মাতা মাতি মাতাকে পকে দিয়া যায় আর দুই নম্বর দ্বিতীয় নম্বর ছির যদি দহন করব সেটা হচ্ছে দেবী দেবতা মানকর লাগে তৃতীয় নম্বর ছির যদি দহন করব দুনিয়া নর নারী লাগে আর চার নম্বর ছিরটা ছাড়ি দিয়া যায় কাহার লাগে সেটা হচ্ছে দামুর ছুয়া বাছরি বিবা বলি গই আচ্ছা পহলা গুটে ছির का घेजला तर आवाज केनता हसी केनता हबा हां मिड स्पीडी भला লাগে ঘির করবা আর দুই হতিয়া ঘিচলা যে দুই হতিয়া ঘিচলে ঘর ঘম সর সম ঘর ঘম সর সম আর মনে করে খাচকি ঘিচলা রিসে ঘিচলে বচ্চ ঘরলো খারলো সরলো সারলো পরলো পারলো করবা আর গুরে সরি গলা মেল के সরি গলে কেনতা হবা পেচ পাঁচ কাচ করবা কল বর করবা हां বাজনা হেনতা বাজু তোমার ঠিক আছে তোমার গুরে সন্তা বাহারিবা हां হেবা আরে গীতে কহে ভট্ট সবর পদ কলে ঠিক ঠিক গীতে কহে ভট্ট সবর পদ কলে ঠিক ঠিক আমি তো গৌর মৌর হৌর জাতি নাই জানু ভাই হর ঘম সরসম হর ঘম সরসম পরলো ঘালো পরলো পারলো পরলো ঘালো পরলো পারলো আরে কোটি ভাইজি মিটি আরে কোটি ভাইজি মিটি গাড়ি কে সপলে সেটি ইয়া দেখো তো মতে দেখা তো ইয়া দেখো তো মতে দেখা তো এ কোকা গো ও আগো কোকা ও এ বুয়া গো ও বাপা গো ও এ দুনিয়া মানে এই নেই আবার ঘরে আসুন কহুথনি বাবু আইয়া মানে বি নেই খিজবে সেটা যেনটা কহিমি সেটাকে বুঝাবার পড়ে বাস গুড়িয়া 15 তেলি 23 কন্ধ যুগ যুগ গৌড়ে 80 বলছ কান আছে কথা লোক খালি কই দেছন লোক 80 বর্ষ বুদ্ধি পাইলে গৌড় মানকু বলছ হেনতা নেছে কান তেলি 23 বলে আইয়া মানে নেই খিজবে সেটা বি তার অর্থ কানা যে বুঝামি অ্যানসারটা কানা যে নি আইয়া নেই কে যে তোমনা ঘর মানে কেন ওসকে আনি যে কোট বনে করি এটা করতে সেটা ঠিক বুঝাবে হেতে বলকে মুই আর দেখি যাইছে গে হেতে বলকে দেখি যাইছি সেটা তো কেভর যুগর কথা হেবা গুড়িয়া 15 বলে কেনা গুড়িয়া মানে মিঠা তৈয়ারি সন
আমার গোটে ছোট ছুয়া के 15 वर्ष तक मीठा खाना करा जो हाँ तार शरण शक्ति अधिक हेबा अच्छा तेली 23 हाँ। गोटे छुआ जेते तेल खाइले भी 23 वर्ष तक तेल खाई पारबा हाँ है 23 वर्ष तक तेल खाई पारबा हाँ से जिरे पारबा सेनु साडा ताके टिके तेल कंट्रोल देबो है तेली 23 कंध जुग जुग गौड़े अछि सबु जुगरे कंध माने अछन बाबू है केने नै न कोन किंतु गौड़े अछि बेले काना हाँ गौड़ मानकर घी गुरसटा हाँ। 80 वर्ष तक भी गुटे बुढ़ा के खाबार लागि देबो ताके अमारग नि करे अच्छा। सेति लागि 80 वर्षिया गौड़ बोलछ हाँ हे बुढ़ा मनुष्य भी है घी गुरस खाई करी जिरे पारबा हाँ सेटा 80 वर्ष ना बुद्धि केते बेले गौड़ माने पाइथिले हेंदा नि के आके टिके गति करबा मु राधा रानी के डाखला जगिर मजा होछे चलो तुम्हारे बहन के डाको हेबा हाँ। ए भौणी सुरुननी आओ धने हां ए चली लुस्कुलु मोर चाहने वाली लुस्कुलु मोर चाहने वाली इटा होचे डोनर गीत के हाँ है गाना এটা दादा दा होचे बहन गीत आजा आजा मेरे साथी आजा प्यारी रहते हैं क्यों दूर आजा आजा मेरे साथी आजा प्यारी रहते हैं क्यों दूर तू ही मेरा सपन साजन ए भौणी चल हम भोंडी दे ए बुआ अरे बिला भोंडी बोलबा ओ मुहा बागिर दिछुरे मार बुआ अब धने हाँ। मोर पिठिर बुहन गठिर सुना भिते मेले हाथे उना मोर मत पिठी सॉल्व करी सॉल्व लिएछिगा हाँ। अरे जहाके देखले मते बुहन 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 बागिर लागुची हाँ तार लगी मोर दिल बहली जो दिल काने बहली अरे दिल तो पागल है दिल तो कुत्ता है दिल तो हरामजादा है दिल तो मारखिया है दिल तो ढेड़ा मुड़ा भी है रे मोर गाना हो मोर गाना पूरा हो छु आजा आजा मेरे साथी आजा प्यारी हेंता बाजना नहीं बाजे अब थाने का है अरे यही गाना को यही बाजना प्रेम टिके कर मार देना बड़े का